దేవుడు అంటాడు, నీ కన్నిటి దినములు, నీ దుఃఖ దినములు ఎందుకు నువ్వు కన్నీళ్లు కార్చేది? కాదు ప్రభువా, మిమ్మల్ని చూడగానే నాకు కన్నీళ్ళు వచ్చేసాయి, మిమ్మల్ని చూడగానే ఆనంద బాష్పాలే అంటే ఆయన అంటాడు, నేవా, నీ కళ్ళల్లో నుంచి కన్నీళ్లు రాకూడదు, నీ కళ్ళలో కన్నీళ్లు నేను చూడకూడదంతే. అంతే, ఆయన తన చేతిని చాపి ఆ కన్నీటిని తుడుస్తాడంట. ఆయనకు ఒక గ్రూప్ ఉంది, ఆయనకు ఒక బ్యాచ్ ఉంది. ఆ బ్యాచ్ కి, ఆ గ్రూప్ కే కాదు. ఇదిగో ఈ మాటలు వింటున్న మీ అందరికండి, ఈ మాటలు వింటున్న మీ అందరికండి, ఏ కన్నీటి వ్యవస్థ నిన్ను కృంగదీస్తుందో, ఏ కన్నీటి వ్యవస్థ నిన్ను కుదిపిస్తుందో, ఏ కన్నీటి సాగరం నిన్ను ముంచేస్తుందో, ఏ కన్నీటి వ్యవస్థ నిన్ను అధైర్యపరుస్తుందో, నా ప్రేమైన దేవుడు